นี่คือน้ำพุงบ้านเต่างอย อำเภอเต่างอย ในมื้อนี้ตอนเช้า ในมื้อนี้ผู้ข้ามาเติมน้ำมันเนาะ อยู่ปั๊มน้ำมัน ก็เลยมาผ่านแถวนี้ มาแวะบริเวณฝายน้ำล้น ฝายน้ำล้นบ้านเต่างอยเนี่ย นี่แหละคือฝายน้ำล้น ฝายน้ำล้นบ้านเต่างอย ยามน้ำน้อยมันก็สิเป็นฝายน้ำล้นได้ ยามน้ำหลายก็กลายเป็นฝายน้ำล้นหม่องนี้ ของไทบ้านเต่างอย อำเภอเต่างอย หม่องต้นสายใหญ่ ฝั่งพุ้นก็เป็นบ้านเต่างอยได้ ถ้าอยู่ฝั่งพี้คือเป็นตลาดบ้านเต่างอย ตลาดในหม่องนี้ เช้ามื้อนี้ข้ามาเติมน้ำมันเนาะ ก็เลยมาแวะ มาเบิ่งน้ำพุง ว่าง่ายๆ มาเบิ่งน้ำพุง เป็นได้มันแห้งหรือบ่แห้งน้ำพุงมื้อนี้ เบิ่งแล้วก็บ่หลายอยู่เด้ หลายเด้ รู้สึกว่าหลาย น้ำพุงบ้านเต่างอยนี่หลายเลย เป็นสีลมเย็นๆ เด้มื้อนี้ บรรยากาศเป็นลมเย็นๆ นะ ทิวทัศน์สวยงาม เบิ่งแล้วก็อันบริเวณน้ำพุง ผู้ข้าสิตั้งเอาแก่งบ้านเต่างอยแล้วอันนี้ ทำไปทางบ้านห้วยแคน บ้านโนนหอม เขาว่าแก่งได้ แก่งตาลปัตรไปสั่งนี่ล่ะ แก่งตาลปัตรไปสั่งเขาว่า หม่องพระลานหินหลายๆ หม่องน่ะ น้ำโตนแห้งแน่หม่องน่ะฮะ มันสิหม่องปลายน้ำเนาะ ปลายน้ำคือสิเป็นน้ำลึกได้หมด เจ้าอันตราย บริเวณแก่งตาลปัตรนั้น แต่ว่ามื้อนี้มาในบริเวณ ผู้ข้ามาผ่านบน ผ่านรอดบ้านเต่างอย ผู้ข้าเริ่มเปลี่ยนชื่อเป็นแก่งบ้านเต่างอยแล้วนี่ แก่งแล้วเป็นหิน หินอยู่ทางใต้เนาะ พระเจ้าป้าน เป็นน้ำโตนแห้งนะ บรรยากาศเป็นตาตึกแห้ง ว่าง่ายๆ เป็นตาตึกแห้ง แม่งไกลเฮือนไกลซานแต่คืออยู่ได้ตึกแห้ง มันมีปลาหัวแข็ง ปลาตะเพียน ปลานวลจันทร์ มีครบเลยนี่ มีครบทุกปลาเลย บริเวณนี้ อันหลังพญาเต่างอยนี่แหละนี่ ด้านหลังพญา ด้านหน้า ว่าผิด ด้านหน้ามันพญาเต่างอย ถ้าใครไปในศาลาอันลอยน้ำนั่นก็ได้เห็นปลาก็เอาหัวอาหารหว่านไปแล้ว เพิ่นก็จะขึ้นมาแล้ว เป็นหมู่ขึ้นมาได้ บริเวณนั้น หน้าพญาเต่างอย บ้านเต่างอย ผู้ข้ายังบ่ได้เข้าไปได้หม่องมื้อนี้ อันมานี่สิมาเบิ่งน้ำฝายน้ำล้นซะก่อนว่ามันหลายส่ำใด มันเบิ่งแล้วก็หลายพอสมควรเด้ บริเวณนั้น น้ำพุงบ้านเต่างอย ด้านหน้ามันก็เป็นวัดวาอารามของไทบ้านเต่างอยนะพุ้น มันเป็นพระธาตุของวัดบ้านเต่างอยเด้ วัดบ้านเต่างอยเป็นวัดเปิดนะ บ่มีประตูปิดเปิดนะ เขาเจ้าไปเพ่นพ่านอะไรเข้าไปไหว้ไปกราบได้ ว่าง่ายๆ บริเวณวัดบ้านเต่างอย อำเภอเต่างอยนะ เป็นวัดท่องเที่ยว ว่าง่ายๆ ของชาวบ้านเต่างอย หรือว่าอำเภอเต่างอย ตอนเช้ามื้อนี้ผู้ข้าได้มาเว้ามาจาอยู่ในบริเวณน้ำพุงบ้านเต่างอย หรือว่าอันนี่แล้วในต้นตะเว็นนี่แหละนี่ ต้นตะเว็น ต้นตะเว็น บ้านเฮาอีสาน บ้านภาษาบ้านเฮาว่าต้นตะเว็นแล้วนี่ ต้นสำซาก็แม่น บริเวณตลาดบ้านเต่างอยนี่ หรือว่าน้ำพุงบ้านเต่างอยนี่แหละ ผู้ข้าพาน้องคำพาชม พามาชม น้ำไหลแห้งอยู่ได้มื้อนี้ บริเวณฝายน้ำล้นบ้านเต่างอยนี่